089-955-2725 แม่ เอาโทรใหม่ๆ โทรใหม่ๆ สงสัยต้านพระครูเปิ้นถ้าจะหลับลืมตื่น เอา เป๋นธรรมดานะ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา อาตมาภาพจะนำสู่ ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ แบบโบราณ แบบครูบาอาจ๋ารย์นะเน่อ ศรัทธาญาติโยมเนาะ เอ้า ตั้งอกตั้งใจ๋กราบเน่อ ตั้งอกตั้งใจ๋กราบเน่อ ปี้น้องอำเภอสารภี ปี้น้องอำเภอตั๋วเมืองเจียงใหม่ ปี้น้องอำเภอตั๋วเมือง เอ้า มาแหมใหม่ เอ้า เอ้า เจริญปอน อาจารย์ครับ เจริญปอน ว่า ฟังโมครับ อาจารย์ ฟังตางไหน ฟังโมครับ อาจารย์ อาจารย์ นะ นะ ฟังตางไหน ฟังตางไหน อ๋อ เป๋นตาง ไอ้ สีขาวมั้ง คลื่นสีขาวเนาะ มี หลวงพี่มีวิทยุด้วยกะ หลวงปากโมก มีครับ มีประจำ อ๋อ โอเค ผมจะไหว้พระแล้วนะ ครับ อาจารย์ครับ เจริญปอน โอ้ หลวงพ่อเปิ้นก็ฟังวัดปางโมก เอ้า เอ้า ต้านพระครูเปิ้นก่ำลังจะถ่ายทอด เอาเน่อ กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอา กราบพระเรียบร้อย เอ้า ตื่นแล้วเนาะ แม่อุ๊ยแก้ว แม่อุ๊ยคำ ตื่นแล้วเน่อ เอา เอา กราบพระเน่อ เอา มาแล้ว สัญญาณมาแล้ว ศรัทธาญาติโยม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญจะเตกะระติโย อนุตตรังปุญญเขตตังโลกัสสาติ สาธุ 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 โอมติสสะมังสะ ดาบเตียนเก้า วัดวาลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋กู้เตียดนี้ ปราบเมืองผีมาจุเดา บ่ฮู้เข็ญจิตเป่า กับกิจมา 101 ภาษา กูก็ปราบได้ต๋ายตื่นฟ้า เหนือหน้าแผ่นดินเก๊า ลิ้นกูก็เป๋นน้ำเก๊ากลาง กูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวผีต๋ายปาย ลิ้นกูก็เป๋นดาบเตียนเก้า ปราบตื่นฟ้า ทุกเตี้ยงปากกั๋วสาง โอมสหปัตโต มังสวาหาย โอมเปชฌราม แผ่นดินดำไหววาวาด สายต๋าผีขาดกับหนีละ คนดีตู๋ไว้ตี้นี้ อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยน อย่าได้มาใก้ ผียักษ์ร้ายจุ่งหนีปัน ตังกุมภัณฑ์ยักษ์ร้ายอันต้องเตียวพ่าย หื้อหนีไปสวาหาย สาธุ ดูกราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิพยาธิก็ดี อุปัทวะกังวลมักหื้อคนตังหลาย ได้เจ็บได้ป่วย ได้เสียข้าวเสียของจากภัยตังหลาย บัดนี้ต๋นตั๋วเองข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้า จักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลายอันหมายมีต้านผู้ฟังในรายก๋านธรรมมรดกธรรมเมื่อเจ๊าวันอาทิตย์ และผู้เป๋นเจ้าหอเจ้าเฮือนเจ้าบ้านเจ้าเมือง พร้อมโดยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบายจุ่มเนื้อเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อมูลศรัทธาต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านและเจ้าเมือง และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าต้านผู้ฟังจุคนคน จุ่งมีโจคและลาภมั่งมีตุ้นเต้ากั๋นจุผู้จุคน สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อมวิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแป๊ตังเปิน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปราบหมู่มารผีสางไปเปรต ทุกตะเวเต นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้างน้ำนาตี กว้างต่อกว้างแตกตีฟอง นา นองนานอกเป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสัตตัน พระพุทธังเลยจุ่งมาไพร่โปรด จุ่งมาอนุญาตโผดโผดผู้ข้าแต๊ดีดี แม่นางธรณีออกมารีดม้วยผมอยู่ข้างธาตุ จังไรขาดขะงาสับพ้นดิน พ้นน้ำนาตีลงพระปาย ก็อาบตับเต้าพญามารเอาอาบ ปึงกั๋วกับยกมือตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปน แสนอาก็จักบ่มาก้าวได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่กำแผ่นดิน กันว่าผู้กาละเนิกกึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณนาครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาอยู่กำนา และกำลังยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังรายก๋านเจ๊าของวันอาทิตย์ จุผู้จุคน และเจ้าของสถานีวิทยุกู้สถานีในวันนี้ ยามนี้แต๊ดีๆ แด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง ต่อไปศรัทธาญาติโยมตั้งใจ๋แผ่เมตตาหื้อกับตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความตุ๊กข์กายและตุ๊กข์ใจ๋ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนหื้อรอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ตี้เป๋นเพื่อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรก่อกั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อะนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนหื้อรอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอหื้อป๊นจากตุ๊กข์ ต้านตังหลายตี้ได้สุขแล้ว ขอหื้อได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ ข้าพเจ้าขอแผ่ส่วนกุศลนี้ เพื่อความสุขความสำราญ แก่บิดาและบรรดาครูอาจารย์ ญาติมิตรปิยชนทั้งที่รักทั้งหลาย เจ้ากรรมและนายเวรทั้งหลาย พระพรหมทั้งหลาย เทวดาทั้งหลาย ท้าวเวสสุวรรณ ท้าวจตุโลกบาล ท้าวพญายมราช และพระพรหมเจ้าที่ทั้งหลาย ขอให้ทุกๆ ท่านโปรดมาอนุโมทนาบุญ อนุโมทนาส่วนกุศลที่ข้าพเจ้าได้กระทำนี้เถิด อิทัง ปุญญะพลัง ผลบุญใดที่ตัวข้าพเจ้าและต้านผู้ฟัง เจ้าของสถานีวิทยุได้บำเพ็ญไปแล้วนี้ ณ โอกาสนี้ ขออุทิศแก่บุญกุศล แก่เจ้ากรรมและนายเวรทั้งหลาย ที่ได้เคยล่วงเกินมาแล้วแต่ชาติปางก่อนก็ดี ชาตินี้ก็ดี ขอให้เจ้ากรรมและนายเวรทั้งหลาย โปรดมาอนุโมทนาส่วนบุญส่วนกุศลในครั้งนี้ ขออุทิศให้แก่เทวดาทั้งหลาย ที่ปกปักรักษาตัวข้าพเจ้าก็ดี ที่ปกปักรักษาท่านผู้ฟังก็ดี และเจ้าของสถานีวิทยุก็ดี และเทวดาทั้งหลายทั่วสากลพิภพ พร้อมทั้งพญายมราช ขอให้เทวดาทั้งหลาย และพญายมราชโปรดมาอนุโมทนาในส่วนกุศลครั้งนี้ และขอจงเป็นสักขีพยาน ในการที่ข้าพเจ้าได้ทำบุญทุกวันทุกวัน ในครั้งนี้ก็ดี ขออุทิศแก่ท่านทั้งหลายที่ล่วงลับไปแล้ว เป็นญาติก็ดี ไม่ใช่ญาติก็ดี ที่เสวยความสุขอยู่ก็ดี เสวยความทุกข์อยู่ก็ดี ขอให้ทุกๆ ท่านโปรดมาอนุโมทนา ในการทำความดีบุญกุศลในครั้งนี้ แล้วพึงได้รับประโยชน์และความสุขเช่นเดียวกับข้าพเจ้าโดยเทอญ เอาละศรัทธาญาติโยม นำอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังไหว้พระสวดพุทธคุณธรรมคุณสวดบารมีเรียบร้อย อาตมาภาพก็ใจ๊เวลาล่วงเลยมา 4 กับ 25 นาทีและศรัทธาญาติโยม อี่ป้ออี่แม่บรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็อนุโมทนากับแม่เสาวรักษ์ พิวงศ์ ฟังอยู่ตี้ชัยปราการ ต้านแม่แก้วพา หมื่นใจ ฟังอยู่ตี้อำเภอบ้านโฮ่ง คุณลาวัลย์ กันทา ฟังอยู่ตี้อำเภอพาน โอ้ จัดหนักศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม วันนี้อาตมาภาพได้นำรายการธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาพบปะศรัทธาแหมเจ๊านึ่ง ซึ่งตรงกับเจ๊าของวันอาทิตย์ ตรงกับวันตี้ 5 เดือนพฤศจิกายน พ.ศ. 2566 ตรงกับเดือนเกี๋ยงแฮม 7 ค่ำ ในวันนี้ศรัทธาญาติโยม ออกพรรษาได้ 7 วันแล้วเน่อศรัทธาญาติโยม 7 วันแล้ว แต่ว่าอาตมาภาพก็ได้ไปงานบุญงานกุศล เป๋นงานทำบุญกฐินจังหวัดพะเยา ศรัทธาญาติโยม ไปปู๊นวัดม่วงคำ ตำบลห้วยแก้ว อำเภอภูกำยาว จังหวัดพะเยา และไปวัดจำปาราม วัดตำบลห้วยแก้ว อำเภอภูกำยาว จังหวัดพะเยา ไปอยู่สองตี้ศรัทธาญาติโยม จากพะเยาแล้วก็มาตี้เวียงป่าเป้า วัดแม่เจดีย์ วัดครูบา วัดครูบาเนี่ยก็หันลืมไปแล้วฮะ แต่ว่านี่มาร่วมทำบุญกับก๋านศรัทธาญาติโยม ครูบาดวงเด่น วัดแม่เจดีย์ แต่ว่านี่เปิ้นติดตานกฐินกั๋น อาตมาภาพไปสามตี้ตวยกั๋น สามตี้ก็รัตนะสามอย่างศรัทธาญาติโยม ต๋อนเจ๊ามุ่งตรงไปปู๊น วัดม่วงคำเนาะ วัดม่วงคำ ตำบลห้วยแก้ว อำเภอภูกำยาว จังหวัดพะเยา ขวายมาก็ไปวัดจ๋ำปาราม ตำบลห้วยแก้ว อำเภอภูกำยาว จังหวัดพะเยา แล้วก็ต๋อนบ่ายก็มาตี้วัดครูบาดวงเด่น วัดแม่เจดีย์ อำเภอเวียงป่าเป้า ศรัทธาญาติโยม ก็ได้มานำปาศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยไปทำบุญ โอ้ ก็หันบรรดาศรัทธาญาติโยม อุบาสก อุบาสิกา จายน้อยญิงจายตังหลาย แต่ละตี้ละตี้นะ โอ้ อาตมาภาพว่า หมู่เฮาตังหลายเนี่ยเกิดมาเป๋นบุญเป๋นกุศลแต๊ๆ ศรัทธาญาติโยม จากวัดครูบาดวงเด่นแล้วก็ไปปู๊นวัดจองธรรม อำเภอแม่ทา ศรัทธาญาติโยม อันนั้นก็ปวดเน่อ ปิ๊กแล้วเน่อ ปิ๊กมาบ้านเฮา มาเถิงวัดเฮาปอจะทุ่มละ ศรัทธาญาติโยม มาเผียบ้านเฮาทุ่มแล้ว อาบน้ำอาบท่าเรียบร้อย ไหว้พระสวดมนต์ เป๋นกิจวัตรอะเนาะ ศรัทธาญาติโยมเนาะ ตี้นำมาอู้นี่บ่ใจ้นำมาอวดหื้อใผนะ นำมาเล่าเอาสิ่งดีๆ สิ่งตี้เป๋นมงคลมาหื้อศรัทธาญาติโยมตื่นเมื่อเจ๊านี่ ศรัทธาญาติโยม โอ้ ก็ดีละเนาะ เฮาก็นับว่าเฮาเนี่ยเป๋นคนตี้เป๋นบุญเป๋นกุศล ศรัทธาญาติโยม วัดของอาตมาภาพก็จะตอดกฐินตี้ดินนะ 10 นิ้ว อาตมาภาพขอบคุณอนุโมทนากับศรัทธาป้ออุ๊ยแม่อุ๊ย ตางอำเภอเมืองฝาง โดยมีแม่จงดีก็ดี แม่บัวผัดบุญหลั่นก็ดี หลายผู้หลายคนตี้ได้เป๋นเจ้าภาพ ตี้ได้ส่งปัจจัยมา วันตี้ 12 อาตมาภาพจะตานเน่อ ขอบคุณปี้น้องตางอำเภอฝาง ขอบคุณปี้น้องอำเภอเวียงป่าเป้า ขอบคุณปี้น้องอำเภอไชยปราการ แม่สีทอน แม่เสาวรักษ์เขาก็ดี ตี้ได้เป๋นเจ้าภาพเจ้าศรัทธา และหลายคนตี้อาตมาภาพตี้บ่สามารถตี้จะมาบรรยายหื้อกับศรัทธาญาติโยม ถัดลงมาก็อำเภอแม่ริมเนาะ มาข้ามมาเปิ้นอำเภอแม่ริม แม่แตงบ่มี ก็มีอำเภอแม่ริม บ้านใหม่ เปิ้นจะปากั๋นมา อาตมาภาพอนุโมทนากับอำเภอไชยปราการ พบปะกั๋นแน่ ศรัทธาญาติโยม ก็มากิ๋นข้าวกิ๋นน้ำ และร่วมทำบุญกั๋น อาตมาภาพในนามของคณะศรัทธาวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ท่านเลยจัด และอาตมาภาพเลยจัดรายการว่าผู้ฟังรายการวันอาทิตย์ตอดกฐินปี๋นี้ เพราะว่าอาตมาภาพนั้นได้รับความเมตต๋าจากแม่สุขแก้ว เประกัญญา บ้านดงหานาถ เปิ้นเป๋นประธานหื้อศรัทธาญาติโยม แม่สุขแก้วซึ่งเป๋นวันเดือนคล้ายวันเกิดเปิ้น ศรัทธาญาติโยม และเป๋นผู้ฟังตี้ติดต๋ามอาตมาภาพมาโดยตลอด ฮับว่าเป๋นเจ้าภาพหื้ออาตมาภาพ และเป๋นเก๊าหื้อกับหมู่ตี้ผู้ฟังต้านพระครู จ๋ำนวนเงิน 50,000 บาท ศรัทธาญาติโยม แล้วก็เป๋นทำบุญวันเกิดเปิ้นตวย แล้วอาตมาภาพก็จะได้สืบจะต๋าต่อจะต๋า หื้อกับแม่สุขแก้ว เประกัญญา บ้านดงหาดนาถ พร้อมด้วยญาติกาปี้น้อง พร้อมด้วยต้านผู้ฟังทุกท่าน ตี้มาร่วมกิ๋นร่วมตานในวันนั้น อันนี้ก็คือรายก๋านของอาตมาภาพ เอ ศรัทธาญาติโยมตี้ฟังต๋อนเจ๊านี่ เออ ข้าบ่ได้ฟังอะ แม่บ่ได้ฟัง แม่จะไปฮ่วมได้ โอ้ สาธุเน่อ ศรัทธาญาติโยม บ่มีปัจจัยมาได้ก็มาได้ ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพขอขอบพระคุณศรัทธาญาติโยมตี้หื้อติดต๋ามต๋ามตวยอาตมาภาพ ได้ติดต๋ามหลายตี้อาตมาภาพไปตะวานี่ก็พบปะปี้น้องคณะศรัทธาตี้ฟังอาตมาภาพตี้เอิ้นบอกว่า โอ้ งานวัดนี่มีเน่อต้านพระครู อาตมาภาพก็ไป อาตมาภาพก็ไป ตี้ผู้ฟังตี้เปิ้นเอิ้นมา อาตมาภาพก็ไปต๋ามนั้น แล้วก็นำศรัทธาไปร่วมกิ๋นร่วมตานตี้วัดครูบาดงเด่น วัดแม่เจดีย์ วัดม่วงคำ ตำบลห้วยแก้ว อำเภอภูกำยาว จังหวัดพะเยา วัดจ๋ำปาราม ตำบลห้วยแก้ว เนี่ย วัดจองธรรม อาตมาภาพก็ไปมาละ ต้านตังหลาย สามวัดตะวาเนี่ย ศรัทธาญาติโยม มาปะมืด ก็จากนั้นก็ อาตมาภาพก็จะไปทำบุญอยู่ ศรัทธาญาติโยม ก็มีหลายวัดอยู่ ตี้ได้มาบอกมาหื้ออาตมาภาพ ก็ไปต๋ามหน้าบุญของอาตมาภาพ นกน้อยขี้น้อย ศรัทธาญาติโยม เนาะ นกน้อยขี้น้อย ขอบคุณแม่สุขแก้ว เปรกัญญาเน่อตี้ฟัง ศรัทธาญาติโยม อันนี้คือประทานกฐินหื้ออาตมาภาพปี๋นี้ เปื้อเงินซื้อตี้ดินขยายเขตวัดเป๋นตี้จอดรถ ศรัทธาญาติโยม อันนี้ขอขอบคุณอนุโมทนาสาธุโตย ขอบคุณปี้น้องอำเภอเวียงป่าเป้า แม่จีรพันธ์ก็ดี แม่จีรวรรณ แม่เทียมจันทร์ก็ดี หลายผู้หลายคน ป้อเย็นก็ดีตี้ฝากไฮ่ฝากหอม อนุโมทนาสาธุ และหลายๆ คนตี้อาตมาภาพเกยประกาศ และขอบคุณปี้น้องอำเภอแม่ริมโตย อำเภอแม่ริมก็ป้ออ้าย แม่น้อย แม่สุพิน แม่พาทูบหอม ตี้เป๋นสะพานบุญหื้ออาตมาภาพ และมาตางละปูนนี่ก็มีแหมจั๊ดหลาย มาตางดอยสะเก็ดก็มีแหมจั๊ดนัก มีอำเภอสารภีแหมจั๊ดหลาย โพสต์มาตางเพ ตางอำเภอเวียงหนองล่องก็มีแม่เพน จีนาอินี่ โพสต์ไปตางฮอดก็มี ตี้เปิ้นจะมา โพสต์ไปตางจอมตองก็มี โพสต์ไปเถิงป๊อกแม่จม แม่แจม สะเมิง ทั่ว โพสต์เถิงแม่วาง สันป่าตอง นะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็เลยเอาสิ่งที่สูงกว่าเงินมีเจ็ดประก๋าน มาอู้มาจ๋าหื้อศรัทธา ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรม กฤษณางาจ๊างผูกถ้วนแปด สิ่งที่สูงกว่าเงินมีเจ็ดประก๋าน อี่ป้ออี่แม่ นึ่ง ก๋านได้เกิดมาเป๋นคน สอง ก๋านได้เกิดมาพบพระพุทธศาสนา สาม ได้เกิดมีกัลยาณมิตรตี้ดี สี่ ก๋านตี้มีความสุจริตเป๋นนิสัย ห้า มีนิสัยปราศจากความริษยา หก ก๋านมีเวลาหื้อแก่คนอันเป๋นตี้ฮัก เจ็ด ฮู้จักสะกดกำว่าปอ ศรัทธาญาติโยม เจ็ดประก๋านเนี่ยคือสิ่งตี้สูงกว่าเงิน สิ่งตี้สูงกว่าเงินมีเจ็ดประก๋าน จะไปว่าหื้ออาตมาภาพเนี่ยไปสั่งไปสอนเน่อ ศรัทธาญาติโยม อาตมาภาพเนี่ยมาอู้หื้อศรัทธาญาติโยม เป๋นก๋านเติมตี้อี่ป้ออี่แม่ขาดไป ศรัทธาญาติโยม หรือว่าเป๋นก๋านตี้ขอบคุณศรัทธาตี้ได้มากิ๋นมาตานกับต๋นตั๋วอาตมาภาพ ก๋านตี้เฮาได้เกิดเป๋นคนเนี่ย ศรัทธาญาติโยม มันเป๋นบุญนักหนาปาป้านนะ ศรัทธาญาติโยม คนเฮาจะเกิดมาเป๋นคนแต่ละทีเนี่ยมันยาก ศรัทธาญาติโยม เพราะว่ายุคนี้สมัยนี้ ศรัทธาญาติโยม คนเฮาเนี่ยก็หายไปติ๊กๆ ต๋ายไปติ๊กๆ คนจะเพิ่มนี่มันยาก เมื่อฉะนั้นเมื่อเฮาเกิดมาเป๋นคนเนี่ย ศรัทธาญาติโยม เฮาต้องใจ๊เวลาหื้อเป๋นประโยชน์ ใจ๊หื้อเวลาหื้อเป๋นประโยชน์ อย่างบรรดาศรัทธาอี่ป้ออี่แม่ตื่นมาเมื่อเจ๊าเนี่ย อ้อ ได้ฮู้ว่า โอ้ เอามือหังหูดังว่า โอ้ เฮายังมีลมหายใจ๋อยู่ เฮาก็ใจ๊เวลาเนี่ยหื้อมันเป๋นประโยชน์ ตื่นขึ้นมาแล้ว เฮาใจ๊เป๋นเวลาหื้อเป๋นประโยชน์ คือจาใด เฮาก็ไหว้พระสวดมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ เอาคุณพระพุทธเจ้า พระธรรมเจ้าเนี่ยเป๋นตี้จั้งตี้เปิ้ง ตี้อิง ศรัทธาญาติโยม อันเนี้ยมันสูงกว่าเงินมีเจ็ดประก๋าน ก๋านตี้เฮาได้เกิดมาเป๋นคนเนี่ย ศรัทธาญาติโยม หมู่เฮาต้านตังหลาย สอง ก๋านตี้เฮาได้เกิดมาพบพระพุทธศาสนาเนี่ย โอ้ ตี้จะเป๋นยิ่งอันประเสริฐกว่าสิ่งอันใดตังมวลต้านตังหลาย เฮามีเงินเป๋นร้อยเป๋นล้าน เฮามีเงินเป๋นแสนเป๋นโกฏิ ก็บ่สามารถตี้จะเอาติดตั๋วเฮาไปได้ แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้นน่ะ เปิ้นได้สั่งได้สอนได้นำมา มาบอกมากล่าวหื้อเฮาว่า โอ้ เกิดมาเป๋นคนทั้งทีเนี่ย ฝักดีเอาไว้หื้อได้ เกิดมาเป๋นคนเนี่ย ทำความดีหื้อได้ เกิดมาเป๋นคนสร้างความเจริญหื้อตั๋วเก่าได้ สร้างความเจริญหื้อครอบครัวได้ และจะไปบดไปบังเอาของผู้อื่นมาเป๋นของตั๋วเก่า อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม อาตมาภาพเจื้อเน่อ กำสั่งสอนของป้อ เจื้อกำสั่งสอนของแม่ เจื้อกำสั่งสอนของครูบาอาจ๋ารย์ เจื้อกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้วางกรอบวางแนวไว้ เนี่ย หมู่เฮาต้านตังหลาย ถ้าได้ศึกษา ถ้าได้น้อมจิตน้อมใจ๋เข้ามาแล้วนะ เฮาจะเจื้อในสิ่งนี้ ปัจจตัง ฮู้เองเห็นเอง สามารถลูบๆ กำๆ ได้ตั๋วเก่า ศรัทธาญาติโยม กำโบราณเปิ้นว่า เฮากิ๋นข้าว เฮาอิ่มคนเดียว เฮาจะเผื่อลูกเผื่อหลานตึงบ่ได้ เฮาจะเปื้อเปื้อนเปื้อฝูงก็ตึงบ่ได้ ศรัทธาญาติโยม เพราะฉะนั้นก๋านตี้เฮาได้เกิดมาพบพระพุทธศาสนาเนี่ย เป๋นบุญอันใหญ่อันหลวง ศรัทธาญาติโยม อี่ป้ออี่แม่ลองนึกภาพหลับต๋านึกเอาไปตวยว่าเฮาเกิดมาเป๋นคน เฮามีเงินเป๋นร้อยเป๋นล้าน เฮาบ่สามารถตี้เอาติดเนื้อติดตั๋วเฮาไปได้ เฮามีตี้ดินเป๋นปันเป๋นหมื่นเป๋นแสนไฮ่ ก็บ่สามารถเอาติดเนื้อติดตั๋วเฮาไปได้ นอกจากตี้เฮาเกิดมาพบพระพุทธศาสนา เฮาไปทำต๋ามกำกฎกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย แล้วเฮาจะได้ดิบได้ดีในวันภายภาคหน้า เปิ้นบอกว่าทำดีได้ดีอะ ทำบ่ดีได้บ่ดี แต่เฮาไปเถียงแหมคนตี้เปิ้นบ่เข้าวัดเข้าวา ทำดีได้ดีมีตี้ไหน ทำชั่วมีได้ดีถมไป อันนั้นเป๋นกำปุ้น กำลอดคุ้มลอดโขมา ศรัทธาญาติโยม อาตมาภาพเจื้อเรื่องนี้ แต่ก๋านตี้เฮาทำความดีบางครั้งนะ ความดีมันบ่ปรากฏชัด เพราะว่าบุญเฮายังบ่เถิงเตื้อ เหมือนกับเปิ้นป่อยน้ำฝนตกมา ศรัทธาญาติโยม ฝนตกมันจะบ่ใจ้ท่วมบ้านเฮาก่อนหรอ มันท่วมตังในออกมาก่อนหรอ ตกตางบนดอยมาก้อยไหลมาเตื้อน้อยไหลเตื้อน้อย ท่วมมาเตื้อน้อยเตื้อน้อย เปื้อมันจะเถิงเฮา ศรัทธาญาติโยม อันเนี้ยหมู่เฮาต้านตังหลาย เปรียบเทียบง่ายๆ ศรัทธาญาติโยมตังหลาย เมื่อเฮาทำดีสะสมไปกำน้อย กำน้อย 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 อาตมาภาพว่ามันจะต้องได้ดีแน่ แน่นอน ศรัทธาญาติโยม เฮาจะเอาใผเป๋นแบบเป๋นอย่างเฮา อี่ป้ออี่แม่ เฮาก็ต้องเอาครูบาอาจ๋ารย์ตี้เปิ้นถือแต๊ถือเข่ง เอาพระเวสสันดรก็ได้ลอเนาะ เอาครูบาเจ้าศรีวิชัยก็ได้ลอ ตี้เฮาปากั๋นไปไหว้ ไปไหว้กั๋นทุกวัน ทุกวัน ตี้เฮาไปไหว้กูลของเปิ้นเนี่ย ครูบาเจ้าศรีวิชัยต้านตังหลาย หลวงปู่ครูบาเจ้าศรีวิชัยทำความดี สร้างวัดสร้างวา โดนเปิ้นเยียะหื้อ แต่คนนั้นครูบาเจ้าเนี่ยก็บ่ย่อท้อในก๋านทำความดีต้านตังหลาย แต่หมู่เฮาต้านตังหลายนั้น เมื่อเฮาสร้างคุณงามความดี เฮาสร้างดีแล้ว ก็อาจจะมีคนตี้มันเปิ้นบ่หันตวยเฮา เปิ้นบ่หันแต๊ๆ เปิ้นบ่หันด้วยต๋าเปล่า ศรัทธาญาติโยม มันผ่อบ่หัน มันก็เลยจะว่าหื้อเฮา แต่เฮาจะไปท้อ อาตมาภาพนี่ทำมาโดยตลอด หั้น วกเข้าตั๋วเก่าหมด ศรัทธาญาติโยม สุมาเน่อ บ่ฮู้จะไปตางใดก็วกเข้าตั๋วเก่าเน่อ แต่ก๋านทำความดีน่ะ มันทำยาก ศรัทธาญาติโยม ถ้าความทำความบ่ดีนี่มันทำง่าย เน้วเดียว ศรัทธาญาติโยม ก็ตึงบ่ได้ เพราะฉะนั้น เพราะว่า กายกัมมัง วจีกัมมัง มโนกัมมัง กรรมตางก๋ายและวาจาและใจ๋เนี่ย เป๋นใหญ่ต้านตังหลาย เพราะฉะนั้นก๋านตี้เฮาได้เกิดมาพบพระพุทธศาสนาเป๋นยอด เป๋นตี้นึ่งแล้ว ศรัทธาญาติโยม สอง สาม เฮาเกิดมีกัลยาณมิตรตี้ดี หรือว่าเฮาเกิดมาพบเปื้อนตี้ดีต้านตังหลาย เปื้อนนี่ก็สำคัญนะ ศรัทธาญาติโยม เปื้อนก็มีหลายเปื้อน เปื้อนปาไปกิ๋นเหล้า เปื้อนไปเล่นก๋านพนัน เปื้อนไปแอ่วเมื่อค่ำเมื่อคืนเนี่ย เปื้อนไปเล่นก๋านพนัน เปื้อนไปหั้นไปนี่เนี่ย เปื้อนปาจักเฮาขี้คร้านพ่อง เพราะฉะนั้นเนี่ย เปื้อนมัน เฮาจึงภูมิใจ๋ตี้ว่าเฮาเกิดมาพบกัลยาณหรือมิตรตี้ดี อย่างอี่ป้ออี่แม่คลื่นสีขาวเนี่ย ได้เกิดมาพบครูบาอาจ๋ารย์ในคลื่นสีขาวของเฮาเนี่ย โอ้ ต้านตังหลาย เป๋นมงคลอันประเสริฐเกิดขึ้นกับจิตกับใจ๋เฮา ศรัทธาบ่ต้องเสียอกเสียใจ๋หรอก ตี้ได้กิ๋นได้ตาน ตี้ได้ครูบาอาจ๋ารย์ปาไปกิ๋นไปตานเนี่ย คือมาจากเปื้อนเนี่ย แต่ก่อนเฮาบ่ได้ไปก่อนลอ อาตมาภาพยังบ่เกยได้ไปพะเยา กะตะวาปันซืนเนี่ยยังได้ไป ตะวายังได้ไป ศรัทธาญาติโยม พดเผียวัดม่วงคำปอ ถ้ามันมีเปื้อนเนี่ย กัลยาณมิตรดีๆ เฮาบ่ได้ไปนะ ศรัทธาญาติโยม หลับต๋านึกไก๋บ่ไก๋นี่ ผ่านจังหวัดพะเยาไปมา พดไปวัดจ๋ำปา วัดจ๋ำปาราม ห้วยแก้ว อำเภอภูกำยาว จังหวัดพะเยาเนี่ย ไปปะเนี่ย มันเป๋นบุญเป๋นกุศลกับหมู่เฮาต้านตังหลาย เพราะฉะนั้นก๋านทำบุญ ก๋านตี้เฮาได้เกิดมามีพบมิตรภาพตี้ดีเนี่ย มันเป๋นมงคลกับชีวิตของเฮา สี่ ก๋านมีความสุจริตเป๋นนิสัย เมื่อเฮาเกิดมาเป๋นคนแล้วต้านตังหลาย เฮามีความสุจริตจิต สุจริตก๋าย เป๋นนิสัยนะ มันเป๋นมงคลนะ ศรัทธาญาติโยม ถ้าความทุจริตเกิดขึ้นกับจิตใจ๋ใผแล้วนะ จิตใจ๋เฮามันตึงบ่เบิก มันตึงบ่บานเนี่ย ถ้าเฮามีความสุจริตน่ะ เกิดขึ้นเป๋นนิสัย เฮาเตียวไปตี้ไหน ศรัทธาญาติโยม มันสง่าผ่าเผย สมมุติว่าเฮาเกิดความมีทุจริตในจิตในใจ๋เฮาเนี่ย เตียวไปตางใดมันตึงระหวัดระแวงละ หันเปิ้นอู้กั๋นน่ะ เออ บ่ล้างเหล้าขวนกูก้าอะ เนี่ย มันระหวัดระแวงไป ถ้าเฮามีความสุจริตใจ๋นะ ศรัทธาญาติโยม เตียวไปตางใดบ่ต้องกั๋ว สง่าผ่าเผย อย่างอาตมาภาพไปตะวา อาตมาภาพมีความสุจริตใจ๋ละ บ่มีไอ้อย่างตี้อย่างอื่น อาตมาภาพไปมีความสุขความสบาย ปิ๊กมาก็หลับสบาย ศรัทธาญาติโยม อันเนี้ยมันเป๋นมงคลตี้เฮาเกิดมาแล้วมีความสุจริตเป๋นนิสัยเนี่ย เป๋นมงคลเน่อ ศรัทธาญาติโยม ห้า โอ้ ตี 5 10 นาทีละ ห้า มีใจ๋ปราศจากความริษยา อันนี้สำคัญเน่อ ศรัทธาญาติโยม ความริษยาน่ะ ฆ่าตั๋วเก่า ฆ่าเปื้อน ฆ่าครูบาอาจ๋ารย์ ศรัทธาญาติโยม ความริษยาถ้าเกิดขึ้นในจิตในใจ๋ บ้านเฮาว่าความข่อยคนนั้น ข่อยคนนี้อะ แต่ถ้าเป๋นภาษากลางว่า เกิดความริษยาในใจ๋อะ แต่บ้านเฮาข่อยเปิ้นเนี่ย หรือว่าอิจฉาเปิ้นเนี่ย ศรัทธาญาติโยม มันเป๋นกำตี้ขึ้นมา ละอ่อนว่าเฮาว่า เออ มึงข่อยเปิ้นก้า มันจะค่อยหัว อ่ะ มึงริษยาก็มันฮู้แหละ ศรัทธาญาติโยม เนี่ย เพราะฉะนั้น ก๋านตี้มีจิตใจ๋ปราศจากความริษยาผู้นั้นผู้เนี่ย มันเป๋นมงคลอันใหญ่อันหลวงเน่อ ศรัทธาญาติโยม อาตมาภาพเนี่ยมั่นใจ๋เป๋นอย่างยิ่ง อาตมาภาพนี่บ่อิจฉาข่อยนวลใผสักคน ศรัทธาญาติโยม เปิ้นได้ดิบได้ดี อาตมาภาพยินดีตวย พระลูกพระหลานได้ดิบได้ดี อาตมาภาพก็ยินดีตวย ครูบาอาจ๋ารย์ต๋นใดเปิ้นประพฤติปฏิบัติดี ศรัทธาเข้าหาอาตมาก็ยินดี เนี่ย ศรัทธาญาติโยม ลูกศิษย์ลูกหาได้คนใดตี้ปาปฏิบัติดี ตั้งใจ๋ทำความดี เฮียนเก่งๆ จบสูงๆ อาตมาภาพยินดีเป๋นอย่างสูง อันเนี้ยเปิ้นว่าปราศจากความริษยา แต่บางคู่บางคนมันบ่อย่างอั้นนี่กา ศรัทธาญาติโยม โอ้ ไปวัดไปวามาแล้ว บ่ใจ้หมู่เฮาขึ้นสีขาวนะ ปู๊น มันอยู่ก๋าย ศรัทธาญาติโยม ตี้อาตมาภาพนำมาอู้เนี่ย มีความริษยาอย่างอั้นอย่างอี้ แต่งตั๋วเปิ้น โอ้ ไปจับผิดเปิ้นแหมเหมาะ เปิ้นเยียะอะหยังก็ผิด เอามาเล่า จุเปิ้นผิด จุเปิ้นเถียงกั๋น สร้างบาปต๋าไว้ในจิตในใจ๋โดยบ่ฮู้ตั๋ว เพราะว่าตี้ทำอย่างนั้น เพราะขอกูได้ชนะมันเต๊อะ จะด้วยวิธีอะหยังก็ต๋ามเนี่ย ขอกูชนะมันเต๊อะเนี่ย จุเปิ้นผิด จุเปิ้นเถียง อันนี้คืออะหยัง ความริษยาในจิตในใจ๋ มันบ่เป๋นมงคลกับชีวิตและครอบครัว และบ่เป๋นมงคลกับเจ้าหมู่เจ้าจุมเน่อ ศรัทธาญาติโยม อันนี้ข้อตี้ห้า ข้อตี้หก ก๋านตี้เฮามีเวลาหื้อแก่คนตี้เป๋นตี้ฮักของเฮา ทุกคนนั้นเกิดมาเนี่ย ในโลกเนี่ย มีคนตี้เป๋นตี้ฮักของเฮา กู้คู่กู้คน ศรัทธาญาติโยม ป้อก็มีลูกอันเป๋นตี้ฮัก ผัวก็มีเมียอันเป๋นตี้ฮัก เมียก็มีผัวเป๋นตี้ฮัก อาตมาภาพก็มีศรัทธาอันตี้เป๋นตี้ฮักและนับถือ ก็เฮาก็ต้องมีเวลาหื้อกับคนตี้ฮัก อย่างน้อยวันพระวันศีลเนี่ย อาตมาภาพจะพยายามจะบ่ไปตี้ไหน ก็จะอยู่กับบรรดาป้อออกแม่ออกศรัทธาวัดหนองเหียง ศรัทธาญาติโยม ผัวเมียก็เปิ้น เมียไปตี้ไหนมาก็หื้อความฮัก ศรัทธาญาติโยม โอ้ สูไปเอี่ยวตี้ไหนมา เอ้ยเนาะ สูไปทำบุญตี้ไหนมา โอ้ ข้าก็ดีใจ๋เน่อ ตี้สูได้มีความสุข เมียก็ลงรถมา โอ้ สู ข้าเอาบุญมาฝาก ผัวก็ยิ้มแย้มแจ่มใส ศรัทธาญาติโยม มันม่วนลอ บางคนมันบ่อย่างอั้นเนี่ย ก็เมียลงรถมาหน้าบูดละ หน้าบูดละ อู้บ่ฮู้เรื่อง เป๋นซ้ำปึซ้ำปะ ศรัทธา มันจะมีความสุขบ่ เนี่ย เฮาเกิดแล้วเฮาเนี่ย หมายว่า ก๋านตี้เฮามีความฮักแก่คนตี้ฮักเนี่ย มันเป๋นบุญ มันนักกว่าเงินเป๋นร้อยเป๋นแสน เป๋นโกฏิเป๋นล้าน ศรัทธาญาติโยม เพราะเฮาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น ตี้เฮาจะอยู่ตวยกั๋นต่อไป ข้อตี้เจ็ด ฮู้จักก๋านสะกดกำว่า ปอ นี่ เฮาต้องฮู้จักสะกดกำว่าปอ เฮาได้เมื่อใดเฮาก็ปอเต้าอั้น เฮาบ่ต้องไปแข่งอะหยังกับเปิ้น ศรัทธาญาติโยม กำโบราณเปิ้นจะว่าไปขี่ม้าก็แข่งตะวันเนี่ย บุญเฮามันน้อย เฮาก็ไปทำไปต๋ามบุญเฮา เฮารวยเมื่ออี้เฮาก็ปอใจ๋แล้ว เฮาต้องสะกดกำว่าปอ แต่บางคู่บางคนมันบ่สะกดอย่างอั้นนี่ก่ะ ศรัทธาญาติโยม โอ้ สุดท้ายก็เป๋นเรื่องธรรมดา บุพกรรมก็ต้องติดต๋ามมา อาตมาภาพเจื้อเรื่องกฎเรื่องกรรมนี่ ศรัทธาญาติโยม เนาะ เวลาตี 5 15 นาทีละ ถ้าอู้นี่นะ ศรัทธา ยาว เรื่องนี้นะ เรื่องเจื้อเรื่องกฎเรื่องกรรม ไอ้ป้ออี่แม่เรื่องว่ากึ๊ดเอาสาวกของพระพุทธเจ้า พระโมคคัลลานะฮะ ตี้เป๋นพระอรหันต์ก่อน อี่ป้ออี่แม่ ขนาดเป๋นพระอรหันต์ยังโดนโจ๋ร 500 ได้ทุบได้ติบได้ตี๋ ขนาดพระโมคคัลลานะเนี่ย โอ้ เหาะเหินเดินอากาศ เหาะเหินบนอากาศปู๊น บ่ต้องเตียวละ เหาะไปเลย ดำดินก็ได้ อยู่เตียวบนน้ำก็ได้ เนี่ย แล้วเปิ้นสามารถ เนี่ย เปิ้นมีฤทธิ์มีเดช ศรัทธาญาติ สุดท้ายก็โดนโจ๋ร 500 ไล่ฆ่าเอา สร้างความสงสัยหื้อกับสาวกของพระพุทธเจ้าจ๋ำนวน 500 ต๋น ก็ได้ไปถามพระพุทธเจ้าว่า เอ๊ะ เป๋นเพราะอะหยังเนี่ย เป๋นเพราะอะหยังถึงพระโมคคัลลานะ ซึ่งเป๋นสาวกของพระพุทธเจ้า เป๋นถึงพระอรหันต์ ถึงโดนโจ๋ร 500 ไล่ฆ่า พุทธเจ้าก็ได้แสดงวิบากกรรมหื้อเปิ้นฟัง หื้อหมู่ตุ๊เจ้าตังหลายตี้ไปถามนะ ศรัทธา สุดท้ายคนเฮาก็หนีจากกรรมจากเวรบ่ได้ เพราะว่าครั้งจาติอดีตตี้ผ่านมานั้น พระโมคคัลลานะน่ะเป๋นคฤหัสถ์ ได้ไปเอาไม้ไปบุบป้อตี๋แม่ลอ สุดท้ายได้สติขึ้นมา เอาป้อเอาแม่ไปเลี้ยงดูจะฮอดต๋าย แล้วเกิดมาบุญกุศลตี้เลี้ยงดูป้อเลี้ยงแม่ ได้เกิดเป๋นพระอรหันต์แหมชาติตึง แหม 10 10 จาติเนี่ย เนี่ยต้านตังหลาย เพราะฉะนั้นบรรดาอี่ป้ออี่แม่นั้น สิ่งตี้สูงเกินกว่าเงินมีเจ็ดประก๋าน นึ่ง ก๋านตี้เฮาได้เกิดเป๋นคน สอง ก๋านตี้เฮาได้เกิดมาพบพระพุทธศาสนา สาม ก๋านตี้เฮามีเปื้อนมิตรตี้ดี สี่ เฮามีความสุจริตเป๋นนิสัย ห้า ก๋านมีน้ำใจ๋ปราศจากความริษยา หก ก๋านมีเวลาหื้อแก่คนอันตี้เป๋นตี้ฮัก เจ็ด ก๋านฮู้จักสะกดกำว่าปอ หรือว่าพอ ศรัทธาญาติโยม เอาละ อาตมาภาพได้อู้ได้จ๋าศรัทธาญาติโยมไหว้พระมา โต้ เกือบชั่วโมงนะ ศรัทธาญาติโยม ธรรมอาตมาภาพยังบ่ได้ขึ้นเดี๋ยวนี้ เนี่ย ศรัทธาญาติโยม ธรรมวันนี้จื้อว่า กฤษณางาจ๊างผูกต้วนแปดกฎหมาย มีศรัทธาป้อสมศักดิ์ แม่เพ็ญ ตานไปหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ ตานไปหื้อป้อศรี แม่สอน จีนาอิ ศรัทธาญาติโยม ตานหื้อกับป้อสอนไซ ตานไปหื้อป้อศรี แม่สอน จีนาอิ ตานไปหื้อกับป้อน้อยปาน แม่เงิน ไอ้ก้อนเนี่ย ลืมนามสกุลไปฮะ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย อ๋อ ขาวเตี้ย และนายอเนกชัยกวิน ตานไปหื้อกับป้อสอนไซ ไซกวิน ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้เตสน์ธรรมหื้อเปิ้น คือกฤษณางาจ๊างเนี่ย ศรัทธาญาติโยม ผูกต้วนแปด เตียวมาเถิงผูกต้วนแปดแล้ว ศรัทธาญาติโยม อนุโมทนากับโยมยุพิน เหล็กกล้า โยมรัตดาวัลย์ ดวงแก้วเนาะ ทำหน้าที่ให้ดีที่สุด อำเภอแม่แจ่ม แม่เดือนเพ็ญ ทิมหว่าง เอาละเนาะ ศรัทธาญาติโยมเนาะ อู้ไปก็ยาวไป ศรัทธาญาติโยม ติดนึ่งเนาะ ก็ลืมอะหยังก็ปอจะลืมได้เนาะ ศรัทธาญาติโยม ก็วันตี้ 12 เนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพก็เจิญจวนอี่ป้ออี่แม่ปี้น้องคณะศรัทธาคลื่นสีขาวของอาตมาภาพตี้ฟังรายการมรดกธรรมกำเมือง รายการของเจ๊าของวันอาทิตย์ ตั้งแต่เวลาตี 4 เกิ่งเนี่ยเถิง 6 โมงนี่นะ มาร่วมทำบุญสืบจะต๋า และร่วมทำบุญทอดกฐิน ซื้อตี้ดินตี้วัดหนองเหียงเด้อ ร่วมกับแม่สุแก้ว เประกัญญา เจ้าประธานอยู่วัดดงหานาถ ตี้เปิ้นจะได้ บ้านดงหานาถ ตี้เปิ้นจะได้มาเป๋นเจ้าภาพ ร่วมกับศรัทธาญาติโยม ตารางเมตรละ 300 200 พ่อง และต๋ามเจตนา ศรัทธาปิ๊กจะมาก็มาฮอมแหมก็ได้ มาฮอมก็ดี มาร่วมกิ๋นร่วมตานตุ๊กเนาะ ศรัทธาญาติโยมเนาะ ขอบคุณปี้น้องคณะศรัทธาอำเภอชัยปราการ ขอบคุณปี้น้องคณะศรัทธาปุ้น อำเภอแม่ริม ตี้จะมาร่วมกิ๋นร่วมตานอำเภอแม่วางแหมหลายผู้หลายคน ศรัทธาญาติโยมดอยหล่อแหมจัดนักเน่อ ดอยหล่อแหมจัดหลาย และอื่นๆ ตี้อื่นๆ ศรัทธาตี้อาตมาภาพบ่สามารถตี้จะบอกอู้จ๋าหื้อศรัทธาในรายการวิทยุนี้ได้ เอาละ ศรัทธาญาติโยม กฤษณางาจ๊างจะขึ้นแล้วเน่อ กฤษณางาจ๊างจะขึ้นแล้ว ท้ายรายการจะเปิดหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากับอาตมาภาพ ถ้ามีเวลาก็อู้กั๋น ถ้าบ่มีเวลาก็จบตัดตี้หั้นเน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนา กฤษณางาจ๊างเถิงกัณฑ์ถ้วนแปด พระจึงแก่เตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นนา ทรงศีลใสสะอาด ปฏิบัติต๋ามรอยพุทธบาท โคดมพระบรมนาถตาปา หมู่มันพญามันตังหลาย นิทานยังบ่ไปแจ้ง พระจึงแต่งเตสนาว่า ตะโต ปัตตยา ปางเมื่อพญาเจ้าจึงมีเวจาวาจาขันตอบกับหน่อเจ้าโพธิญาณ ดูราเจ้ากุมารต๋นนา ประเสริฐอันเกิดในตระกูลกษัตริย์ เข้ามาเป๋นดาบุญ ปางเมื่อบ่ปอนได้กะลา จักได้มาปบกฤษณา ลูกกะนาบุญอยู่จักนำมาจุ่งปากั๋นปองอยู่สร้างในป่ากว้างดงดี กระตำปารมีไปอย่าขาด อย่าได้ประมาทกองบุญแด่โตโพธิสัตว์โต ส่วนอันว่าพระบรมโพธิสัตว์เจ้า ก็อยู่กับนางกฤษณานั้นประมาณได้ 7 เดือน เป๋นขนาดรัตติยากลางคืนนึ่ง ใจ๋เจ้าหน่อโพธิญาณก็เกิดเถิงพญาปาราณสี ต๋นป้อกับแม่เจ้าราชเตเว ในเมืองปาราณสีใหญ่กว้าง ตังอามาตย์เจ้าสุพันธเสนากับโยธามวลมาก อันปากั๋นลาดดงไป บัดนี้จักเป๋นสันใดก็บ่ฮู้ ป้อแม่เตี้ยงจักนั่งไห้อิวต๋าย อย่าหื้อป้อแม่ได้ลำบากตุ๊กข์ใจ๋ จักเป๋นบาปกรรมแปะดา หื้อน้ำต๋าป้อแม่นั้นได้หยาดปังลง อันนึ่งควรเอานางใส่ใจ๋ มิ่งแก้วมีนามจื้อว่านางกฤษณา ไปกราบต๋นป้อแม่ของข้าแลนา เมื่อมีใจ๋จื้นสู้เจบัน ได้หันลูกสะใภ้งามอาจ เหมือนดังเตพเตวะกัญญา เตี้ยงจักสว่างโศกาโศกเศร้าได้หันนา ลูกเต้าตังสองเปิ้งมีจะแต๊ พระมหาสัตว์เจ้าคะนิ่งใจ๋สันนั้น จึงเข้าไปหานางกฤษณา ว่าดูราน้องเอ๋ย ขอรักของปี้ อันเฮาสองคนก็ปากั๋นอยู่ตี้ใดเมืองลา กูปี้ก็มีใจ๋ขึ้นไปสู่ในแก้วอยู่เมืองต๋น เหตุปี้กังวลต๋นป้อแม่ได้สร้างแก่เมืองหลวง จักเป๋นสันใดก็บ่แจ้ง ปี้จักมาลำบากใจ๋จะลานางเอ๋ย ภันเต ดูราน้องแก้ว จุ่งอย่าร้องไห้ เรียกหายังมาสินธุราชอ้างแล้ว อันขาดกำแล้วเอานางจุ่งปะต๋ามกำผู้เจ้า อย่าได้อันเจ้าป้อแม่ของข้ามิ่งแก้วอันเป๋น กันต้านหันแล้วจึงเตี้ยงเจ้ายินดีจะแล นางกฤษณาได้ยินกำแห่งพระบรมโพธิสัตว์เจ้า จึงตอบเล่าปันว่า ดูราเจ้า กูต๋นประเสริฐข้านี้เกิดในตระกูลก๋างดงไพรป่าไม้ เวช จะยนต์ปราสาทอันป้อข้าตกแต่งแป๋ง บัดนี้เจ้าก็มากิ๋นอยู่สุสมเป๋นสามี ยังบ่ตันเมินสักหน้อยเจ้า จักจวนเมื่ออันนึ่งข้าก็เป๋นคนผ่านตุ๊กข์ยาก เป๋นลูกสัตว์เดรัจฉานตั๋วใจ๋ จักหื้อพรากป่าไปเมืองเมือง ข้าก็เคืองใจ๋นักหนา บ่ใจ้เป๋นเจื้อจาติคติจาวงศา มีไปตี๋นไปมือ ก็บ่จ้างแนบกับต๋นตั๋ว เหตุนั้นนาข้าบ่ยินดีกว่ามาก ข้าบ่อาจยินอาย ก็เจ้าอดอยู่ตวยกาในปราสาทก๋างดงป่าไม้ อุปถากป้อพญาจ๊าง เจ้าจ้วยก๋านสร้างบารมี โพธิสัตว์โต อันว่าโพธิสัตว์เจ้าจึงกล่าวแก่นางแก้วกฤษณาว่า ปี้ก็จักบ่เอาไปมานาเตรียมกางไปจ้วยก๋านสร้างเสวยเมืองเตจะเรือง ร้อยเอ็ดเต้าย่อมยอคุณจูตั้งกัดตามบุญกิ๋นตามใจ๋มักแห่งนักเมือง บ่ขัดเคืองสักอัน ปี้หากยิ่งดวงใจ๋ ขอนางไปอยู่กับปี้เต๊อะ ก็มีอั้นแลนา ตะโต ปัตตายะ เมื่อดอนนา จากนิทานพระจิ่งแสงเตสนาลำดับโดยคาถาอิทโธ ปางเมื่อปัตตาข้าเจ้าจอเกิดเป๋นเจ้านันทเสน ก็เจียรจากับนางหน่อแก้ว พระจื้อว่ากฤษณาจักปองเอาจังพญาหื้อได้นางแก่นแค้นไต ก็ว่าจักไปแต่นาตะทาในกัตตนา โพธิสัตว์เจ้าจึงจวนนางไปสู่อาตี้ป้อปิตา ก็อาราธนาไปเมืองใหญ่กว้าง จึงกล่าวตานเจียรจา ข้าแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้าปองขอขมา หื้อไปสู่เมืองคนกับลูก เปื้อจักยกย่างสู่ปาราในเมืองปาราณสี ประเทศตองเมืองคน บ่นานตุ๊กข์สักอัน ได้อยู่ดีกิ๋นดี บ่มีสังมากวนมาคิดเดือดไหม้ ลูกหน่อไตจักไปเป๋นตี้ไหว้ปู๋จาตี้พญาจากเมืองพญาจ๊างเผือกงา งอนได้ยินกำลูกเขยขอวอนใจ๋ใจ๋ พญาจึงได้กล่าวว่า ตะตาดุราลูกหากป้อตังสอง จุงเมือเมืองก่อนเต๊อะ ปันดังป้อนี้ยังบ่ไปบ่ได้ ป้อไท้ดังอั้น จ๊างตังหลายจักไปเลี้ยง จักไปเลี้ยง กันว่าป้อจักไปต๋นเดียว ก็บ่มีใผหมู่ตู้จ๊างเจ้าแลนา เหตุนั้นนาป้อจึงบ่ไปนา ลูกเอ๋ย ตี้นั้นเจ้านันทเสนก็ว่าอั้นนา เมืองมอนเหตุว่าใค่ได้ยังป้อต๋นตั๋วไปเป๋นตี้ไหว้สักการะปู๋จาอุปถากตุ๊กค่ำเจ้า บ่หื้อป้อโศกเศร้ากั๋นได้ ตี้นั้นพญาอาตี้ต๋นเป๋นใหญ่เล็ง หันลูกเต้าหมองมองมนในใจ๋ ก็สิเนหา หากลูกจุ่งถ้อยเป๋นคาถาภิปูเตสา และนาปุมะอาจจะภิและนาตะตาดอย ตะตาดูในลูกฮักตังป้อแม่ตังสองเอ๋ย ตั้งแต่นี้เป๋นต้นไปเป๋นนา เจ้าอย่าได้เป๋นป้อเฮือนแม่เฮือนแล้ว ป้อเปิ้นเป๋บ่เหมือนหนุ่มสาวดุลา นางอันเป๋นลูกแห่งป้อลูกน้อยหน่อใส่ตาย อย่าหื้อมีใจ๋อ่อนไหวไปจิ่มไก่ต๋นผัว อย่าได้ใค่หัวมันโป๊นยังจองและบาน เปื้อจักกล่าวตานเล่านาจะควรประก๋านนึ่ง อันเมื่อตะวันตกต่ำลง ผู้พร่ำอาเดือน อย่าเจื้อนไปเอี่ยวบ้านอื่น จุ่งปาก๋านอู้ม่วนจะหวาน เอากำเดมาอู้จ๋าประก๋านนึ่ง ประก๋านนึ่ง อย่าหนอจะเป๋นคนขี้คร้านนอนเมื่อวัน เปื้อนจักเด้าราจะควรลูกน้อยจะจ๋ำเอาไว้ก็ อันว่าหื้อลูกเจ้าก่อนผัว หาหลัวดังไฟนึ่งเก่า อย่าโศกเศร้ากั๋นได้แดดนา อย่าเตียวเฮือนบ้านดัง อะไรใจ๋กล้าต๋ามไปเซาะหา ลางเตื้องก็ป่อยไปสอนใจ๋ อันนี้อย่าลุไปก็ไปซ่อมไป อย่าหื้อเฮือนนา ลิ่งจ้วยเป๋นอัวเหมือนน้ำหม้อน้ำกิ๋น คือหมั่นขัดถูหื้อสะอาดเอา กล่าวแล้วก็โอยเสื้อผ้า พุทธอันบ่าจะเปื้อนอันตี้ไหนปะไป เอากองไว้เปะปัง เสื้อผ้าใดเปื้อเปื้อนนา หื้อลูกนั้นจุ่งซักและขัดสีของใจ๊ดี ลูกเก่าก็มาพร่ำซ่อมแซมเอา แสวงหื้อมั่นใจ๋แลนา อย่าโอ ป้อพญาได้อู้จ๋าลูกเจ้าแล้วเหมือนกัง หมู่ปี้น้องเปื้อนอย่าหื้อดูแควน ปาก๋านนึ่งก๋านอันใด ควรจะถามป้อแม่ผัวก่อน อันอุดมแลลูกเอ๋ย สู่เจ้านำจ๋ำจื้อไว้ ตลับต่อเต้าจีวีแด่เต๊อะ พญาจ๊างเผือกเต้าก็หื้อโอวาทกำสอน ลูกเต้าต๋นบุตรา เถิงกาละเวลาสมควรแล้ว ก็ส่งลูกแก้วไปเมืองคน ก็มีว่านั้นแลนา นิติตัง ขิยาสังวรรณนา วิเศษเจ้านันทเสนกฤษณา จาเขบุกตวนแปด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้อู้ได้จ๋าศรัทธามา 1 ชั่วโมง และศรัทธาค้างแหม 25 นาที ก็จะได้สรุปเนื้อเรื่องพร้อม ถ้าเวลาเหลือก็จะเปิดสายฮับ อนุโมทนาแม่หลวงกูล อรณี กาปินตา นายประเสริฐ โพธิวงศ์ ได้เข้ามาดูเนาะ ศรัทธาญาติโยม กฤษณางาจ๊างได้เตียวต้าเตตางมาเถิงผูกถ้วนแปด ตั้งแต่เจ้านันทเสนไล่กวางคำมาต้านตังหลาย พร้อมกับพญาจ๊างเผือกนั้น ป้อของนางกฤษณาได้หื้อเขาได้อยู่ตวยกั๋นในปราสาท ตี้พญาจ๊างเผือกนั้นได้แป๋งหื้อลูกเต้าลูกเขยได้อยู่ตวยกั๋น ศรัทธาญาติโยม เจ้านันทเสนได้อยู่กับนางกฤษณาได้ประมาณ 7 เดือน ก็มีใจ๋กึ๊ดเติงหาป้อหาแม่ตี้อยู่ในเมืองปาราณสีต้านตังหลาย มันเป๋นธรรมดาลอ เพราะว่ามันเป๋นธรรมดา ศรัทธาญาติโยม ก็กึ๊ดเติงว่า เออ ก็ได้เข้าไปถาม ไปอู้จ๋ากับนางกฤษณาว่า โอ้ น้องฮักเฮ้ย บ่าเดี่ยวนี้นา อ้ายจะปาน้องเนี่ยไปเมืองปาราณสี ไปอยู่ในฮั้วในเมือง ไปสร้างบุญบารมี นางกฤษณาก็บอกว่า โอ้ ต้าน ปี้อ้าย อ้ายน้องเนี่ยบ่ไปบ่ได้กา น้องเนี่ยอยู่ บ่มีปี้มีน้องตี้เป๋นใหญ่เป๋นโต ก็เป๋นคนจาวไฮ่จาวนา เป๋นคนจาวป่า เป๋นลูกสัตว์เดรัจฉาน เป๋นลูกพญาจ๊างเผือก ถ้าไปอยู่ในฮั้วในเมืองก็จะทำหน้าตี้หื้ออ้ายนั้นบ่ได้เต๋มเม็ดเต๋มหน่วย เจ้านันทเสนบอก โอ้ บ่ได้น้อง อ้ายเนี่ยบ่ฮักใผแล้ว จะมาอยู่เป๋นกู้ข้าง อ้ายจะเอาน้องเนี่ยมาเป๋นมเหสี อยู่ในเมืองปาราณสี เป๋นพญาเจ้าเมืองต่อไป เป๋นแม่พญาเจ้าเมืองต่อไป เพราะบ่าเดี่ยวนี้อ้ายมาเนี่ยหนีเข้ามาตวยหา มาอยู่กับน้องได้ 7 เดือน ป้ออ้ายจะไปเป๋น ป้ออ้ายแม่อ้ายจะเป๋นจาใด อ้ายนี่ตึงบ่ฮู้ ถ้าจะแก่จะเฒ่าแล้วกา จะฮ้อยหาอ้ายตึงวันกา เอก นางกฤษณาบอกว่า โอ้ น้องจะต้องดูแลป้อพญาจ๊างเผือก ซึ่งเป๋นป้อบิดาของข้าเจ้านี่ ต้านตังหลาย เจ้านันทเสนก็เลยไปหาป้อพญาจ๊างเผือก ไปอู้ไปจ๋าต่างๆ นานา ว่าจะเอาป้อพญาเนี่ยไปอยู่จ๊างเผือก ไปอยู่ตวย ป้อพญาจ๊างเผือกก็เลยบอกว่า โอ้ ไปบ่ได้เอ้ย เจ้านันทเสนลูกเขย เพราะว่าถ้าเฮาไปเนี่ย เจ้าหมู่เฮาแหมเนาะ หมู่ข้าทาสบริวารแหมหลายร้อยตั๋วเนาะ ก็จะอยู่จั่งใดอะ ไปเต๊อะ ไปสร้างบุญบารมีตี้เมืองคนเต๊อะ บ่เป๋นหยัง เห็นกะ ต้านตังหลาย พญาจ๊างเผือกก็ได้สอนลูกเปิ้น ต้านตังหลายว่า โอ้ บ่าเดี่ยวนี้นะ เจ้าบ่ได้เป๋นสาวแล้วเน่อ เจ้านันทเสนก็บ่ได้เป๋นบ่าวแล้วเน่อ เนี่ย กำสอนของป้อเปิ้น กำสอนของพญาจ๊าง เออ ไปอยู่ปุ้นเต๊อะ แต่เจ้าจะไปอยู่ในเมืองคนเนี่ย ก่อหื้อมีธรรมในจิตในใจ๋เน่อ โอ้ จะเอาอยู่ปุ้น โยมนิคม เจิมสมัย มากฐินเน่อ ปุ้น ฟังอยู่ตี้นครปฐม สวนเทพประทานพร เปิ้นจะมาเป๋นมากฐินเนาะ เอา บอกว่าก๋านตี้เฮาจะไปอยู่ในเมืองคน เฮาเป๋นผัวเป๋นเมีย เฮาต้องมีธรรมอยู่ในจิตในใจ๋เน่อ พญาจ๊างเผือกก็เลยเอาธรรมมาสอน ก็คือพญาจ๊างเผือกก็เป๋นพระพุทธเจ้ามาก่อน ต้านตังหลาย ก็เลยเอาฆราวาสธรรมสี่มาสอนหื้อก๋านครองเรือน นึ่ง สัจจะ สอง ธรรมะ สาม ขันติ สี่ จาคะ ต้านตังหลาย เนี่ย สอนหื้อกับลูกสาวของเปิ้น ว่าลูกบ่ได้เป๋นสาวแล้วนะ จะไปอยู่ครองบ้านครองเมืองกับในเมืองคนเนี่ย ก็ต้องมีกำฆราวาส ธรรมฆราวาสธรรมสี่ประก๋านเนี่ย เป๋นก๋านตี้เป๋นธรรมตี้ครองเฮือนอยู่ตวยกั๋น นึ่ง สัจจะ คือความซื่อสัจจะ สัจจะต่อหน้าและลับหลัง เนี่ย สอนลูกเต้าเปิ้น เพราะเฮาอยู่ในเมืองคนลอ ก๋านตี้เฮามีสัจจะ ก๋านตี้เฮามีสัจจะเนี่ย จะทำเฮารอด คลาดแคล้วปลอดภัยนะ เนี่ย ป้อเปิ้นจะสอนนี่ ต๋อนตี้จะออกบ้านออกเมือง นางกฤษณากับเจ้านันทเสนก็ฟังพญาจ๊างเผือก ว่าสัจจะเนี่ย คือความซื่อสัตย์เนี่ย ทำหื้อเฮาคลาดแคล้วปลอดภัย คลาดแคล้วปลอดภัย บ่คลาดแคล้วว่าอี่ป้ออี่แม่ แล้วกึ๊ดเถิงพญางัวกะ พญางัวตี้โดนเสือโคร่งจะขบเป๋นอาหารน่ะ ศรัทธาญาติโยม พญางัวบอกว่าใด โอ้ ป้อเสือโคร่ง เฮาเนี่ยเป๋นสัตว์ตี้มีสัจจะ เฮาเป๋นสัตว์นักขน แต่เฮามีสัจจะเน่อ เฮาตึงจะปิ๊กมาเป๋นอาหารต้านนะ แต่ก่อนตี้เฮาจะต๋ายเป๋นอาหารต้าน เฮาขอปิ๊กไปหาลูกหาเต้า ไปบอกหื้อลูกหื้อเต้าเฮา ลูกงัวเฮาอยู่ตี้เก๊าไม้ปู้นเนี่ย ต้านตังหลาย สุดท้ายก็ได้ปิ๊กไปหาลูกหาเต้าเปิ้น พญางัวก็เลยปิ๊กมาหาพญาเสือ หื้อว่า หื้อกืนเป๋นอาหารเนี่ย ต้านตังหลาย พญาเสือว่า โอ้ เจ้านี่มีสัจจะแต๊ เฮาเลยบ่กิ๋น และป่อยหื้อไปอยู่กับลูกกับเต้าเหียลอ ในธรรมเรื่องลูกงัวกตัญญูตี้อาตมาภาพจักเตสน์อะ ศรัทธาญาติโยม เนี่ยว่าสัจจะคือมีความสัจจะต่อกั๋นนะ ตกน้ำบ่ไหล ตกไฟตึงไหม้ สอง เฮาต้องมีธรรมะ ก๋านฝึกตั๋วฝึกต๋น หื้อมีความธรรมะ หื้อมีความอดทนข่มใจ๋ตั๋วเก่า วันๆ นึ่งเฮาอาจจะเจอปัญหา วันๆ นึ่งเฮาอาจจะเจออารมณ์ของคนรอบข้างเฮา เฮาก็ต้องข่มจิตข่มใจ๋ของเฮา คือธรรมะคือความข่มใจ๋ บางครั้งเฮาอาจจะเจออารมณ์คนตังข้างแล้วจะบ่มาลงกับลูกกับผัวเน่อ เฮาจะบ่มาลงกับเมียเฮาเน่อ จะทางความแตกแยกนั่นแหละ หื้อมีธรรมะคือความฝึกต๋น ฝึกใจ๋ หื้อมีความข่มใจ๋ ได้ยินกำเหนือกำใต้จะไปฟั่ง ผูออกปากเตื้อเองอะ จะฟั่งผูออกปากมันจั้งเป๋นปิ๊ดเป๋นไม้เมื่อลูนเองอะ จะสอนลูกสอนเต้าเปิ้นพญาจ๊างเผือกนะต้านตังหลาย แล้วก็มีขันติคือความอดทนอดกลั้นเนี่ย อดกลั้นอดทนต้านตังหลาย ต่างๆ นานา อดทนตึงแดดตึงฮ้อนตึงสะปะสะปานเนี่ย ถ้ามีสามสี่ประก๋าน รับรองว่าเฮาจะครองเรือนตลอดไปแน่นอน จาคะคือก๋านเสียสละ คือเสียสละความสุขซึ่งกั๋นและกั๋น เฮาเป๋นผัวเป๋นเมียน่ะ บางครั้งก็หื้อเมียไปทำบุญหั้นทำบุญนี่ เฮาบ่ต้องจุ่ม เฮาจั้งด่าเน่อ อย่างเฮา เปิ้นสอนอย่างอี้ ก็เหมือนกับหมู่อี่ป้ออี่แม่จั้งไปทำบุญทำมา เฮาไปอู้ไป เฮาทำความเข้าใจ๋ซึ่งกั๋นและกั๋น เนี่ย ฆราวาสคือก๋านครองเรือนสี่ประก๋าน ป้อพญาจ๊างเผือกสอนลูกสอนเต้าต้านตังหลาย หลังจากสอนลูกสอนเต้าเรียบร้อยแล้ว อี่ป้ออี่แม่ก็จะส่งลูกเปิ้นกะไปเมืองปาราณสีกะ มาเถิงเมืองเตื้อเน่อ ศรัทธา ก่ำลังสตาร์ทเครื่องอยู่ ถ้าเป๋นบ้านเฮาก็ว่าสตาร์ทรถยนต์แล้วนะ ก่ำลังจะเดินทาง ธรรมเรื่องนี้ก็เลยจบตี้นี่ ตี้พญาจ๊างเผือกได้สอนลูกนางกฤษณา ได้สอนลูกเขยเจ้านันทเสนเรียบร้อยแล้ว ก็ได้ส่งลูกไป ธรรมเรื่องนี้ก็จบ ผูกตี้แปดก็จบตี้นี่ วันนี้ก็ได้มีเจ้าภาพป้อสมศักดิ์ แม่เพนขาวเตี้ย ได้ทำบุญอุทิศส่งกุศลหื้อกับป้อน้อยปาน แม่เงินขาวเตี้ย และป้อศรีแม่สอนจีนาอิ และนายอเนกชัยกวินตาน ไปหื้อกับป้อสอนทรายชัยกวิน ต้านตังหลาย ธรรมผูกนี้ก็จบลงตี้อี้ ศรัทธาญาติโยม ต่อไปนั้นเหลือเวลาแหมตี้อี้ แหม 10 นาที ศรัทธาญาติโยม โทรมาอู้มาจ๋าอาตมาภาพได้ตี้ 082 885 7225 วันติ๊ดตี้ 12 ติ๊ดหน้านี่บ่ได้จัดเน่อ ศรัทธาญาติโยม เป๋นรายก๋านตอดกฐินวัดอาตมาภาพ อาตมาภาพมีเวลา ใผจะมาก็โทร ใผบ่ได้มาก็โทร ใผฟังอาตมาภาพก็โทรได้ 082 885 7225 โทรมาได้เลย โยมศรีจันทร์ กันทปาน โยมจุฑาทิพย์ สุรยศนะ ฮับฟัง โยมจุฑาทิพย์ โยมศรีจันทร์ กันทปานเน่อ เอ้า ใผโทรมาโทรได้ ศรัทธาญาติโยม อ้าว โทรมาแล้ว โทรมาแล้ว 026 เจริญปอน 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 เจ้า อยู่ตี้ไหน ก็แม่ดวงดีแหละ แม่ดวงดีโทรมาเป๋นคนแรก แม่ดวงดี น้ำลัดเนาะ เจ้า แม่ดวงดีว่าจาใด โอ้ ขอให้เปิ้นปล่อยพระไปเสี้ยงเนาะ ฮะ นั่งเจ็บหัว โอ้ บ่เป๋นหยัง บุญอยู่นั่นก็ได้ฟังแล้วเหรอ ตี้มาเล่าหื้อฟังอะ เปิ้นปล่อยพระไปเสี้ยงก็ฟังเปิ้นน้ำตาบ่ไหล บ่เป๋นไร บ่ลอย บ่ลอยเนาะ ยินดีนะแม่เน่อ เจ้า ฟังคนน้อย คนน้อยเนาะแม่เนาะ เจ้า บุญรักษาแม่ดวงดี น้ำรัด จอมตอง เจริญปอน แม่บัวพัดนะ แม่บัวพัดว่าจาใด แม่บัวพัดว่าจาใดก็ ว่าไปอันประกาศตี้วัดน้ำพระบาทอุดม อ๋อ ว่า ได้ก่ะ ได้ก่ะ เดี๋ยวนึ่งก้อยโทรหานึ่งกำเน่อ ได้ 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 อนุโมทนา เออ ตี้ 10 เนาะ บุญรักษาเน่อแม่บัวพัดเน่อ เออ เจริญปอน แม่บัวพัดบุญหลานเนาะ เจริญปอน สายต่อไป เจริญปอน โป่งหนอง ป้อบุญธรรม ครับผม อนุโมทนาเน่อ ครับ ครับ ไหว้สาครับ บุญรักษาเน่อป้อเน่อ ครับ บุญรักษา อายุ วัณโณ สุขัง พลังเน่อ บุญกำเน่อ ครับ เช่นกั๋นนะครับ สายต่อไป เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่สงกรานต์อยู่ลำปางเจ้า แม่สงกรานต์ โอ้ มีน้องสงกรานต์ลำปาง ฟังว่าเป๋นจาใดแม่ ฮะ ฟังแล้วเป๋นจาใด เจ้าว่าฟัง ก็ดีเนาะเจ้าเนาะ เจ้าคือว่าใค่เฮือน ไอ้เนาะ อยู่บ้านของเจ้าอะ กึ๊ดยังตี้ว่าตี้เปิ้นสอนลูกน่ะ เนี่ย ตี้ว่าอันไปอันทำบุญทำหยังก็บ่ต้องไปว่าน่ะ เออ แต่นี่เปิ้นบ่ยังอันเนาะ เออ เป๋นหยัง เป๋นหยัง เป๋นหยังแม่เน่อ ก็เดี๋ยวมันจะดีขึ้นเน่อ เจ้า บุญรักษาแม่เน่อ เอาหื้อก๋ำลังใจ๋แม่เน่อ แม่สงกรานต์เน่อ เจ้า บุญรักษา เอาแม่สงกรานต์ อาตมาหื้อก๋ำลังใจ๋เน่อแม่ ก็ดีก็จะดีละ เจริญปอน แม่อยู่ไหน แม่นิด แม่นิด แม่นิดโป่งหนอง ว่าจาใดแม่ เข้าใจ๋เจ้า เข้าใจ๋เนาะ เจ้า เจริญพรนะแม่เน่อ เป๋นก๋ำลังใจ๋เปิ้นเจ้า ขอบคุณนะแม่เน่อ เจริญปอน แม่ก็มีส่วนแล้วเน่อ ตี้ฮับตี้ดินนั่นแหละเน่อ เจริญปอน สายต่อไป เจริญปอน คนน้อย คนน้อยนะแม่เนาะ ไหว้สาเจ้า ท่านพระครู แม่หยัง แม่หลง บ้านบวก อำเภอลี้เจ้า เออ แม่หลงดังตี้ชัดเจนเลยเนาะ ชัดเจนเลยเจ้า เออ จังดีแล้วเนาะ เจ้า บุญรักษา ต่อไป อันผู้คือไปจะม่วนเนาะ เออ ได้กะ ติดหน่อยเปิ้นเน่อแม่เน่อ ติดหน้าบ่ได้มาเต้อเน่อ เจ้า เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่เพ็ญเน่อ เออ แม่เพ็ญ ว่าจาใด ท่านพระครู แม่เพ็ญ จินาอิเน่อ เออ ว่าไป ศรีเวชสาเตี้ยจ้ะ เออ เจริญปอน ได้รับแน่รับปอนเน่อ อันนี้วันนี้ อันนี้เน่อ กฐินต้าจางเน่อ เออ วันนี้กฐินต้าจางกะ วัดเก่าต้าจางเจ้า เออ เจ้า ยินดีเน่อ เจ้า เจริญปอน อ้าว กฐินต้าจ๊าง ว่าไม่เห็นว่า เจริญปอน เจ้า นมัสการเจ้า พระครู แม่อยู่ไหน อยู่อันบ้านกล้วยลำปาง กล้วยลือเจ้า แม่จื้อหยัง แม่บัวนำเจ้า แม่บัวนำว่าจะใดวันนี้ โอ้ ธรรมนี้สุดเลยเจ้า ฮะ ถ้าใผได้ฟังต๋อนเจ๊านี้ ฮู้สึกว่า โอ้ เสียใจ๋เลยนะ แม่ก่ำลังฟังอาตมาบ่ได้กั๋นนะ เออ ก่ำลังมาตันได้ฟังเนี่ยเจ้า โอ้ อาตมามาทุกวันติ๊ดนะแม่ แต่ติ๊ดหน้าบ่ได้มาเน่อแม่เน่อ เจ้า ติ๊ดหน้านี่บ่ได้มา ฟังติ๊ดน้อยปู้นเน่อ มาต๋อนตี 4 เลยก็เจ้า เออ มาตี 4 เกิ่งเน่อแม่เน่อ เจ้า เออ ติ๊ดหน้าจะมาวันหยัง เออ ติ๊ดหน้าก็มา มาติ๊ดหน้า ติ๊ดหน้านี่บ่ได้มา แต่เพราะเป๋นวันกฐินอาตมาภาพเน่อ อ๋อ เจ้า เจ้า เออ ติ๊ดน้อยปู้นเน่อ อ๋อ เจ้า เจ้า จดว่าวัดหนองเหียงเน่อแม่เน่อ ไอ้ ถ้าเฮาจะฮอมนี่เบอร์อะหยังก่อ เออ ถ้าจะฮอมเดี๋ยวแม่โทรจดเบอร์นี่ไว้เน่อ เดี๋ยวก็โทรปิ๊กไปเน่อ 087 อ้าว 087 177 177 4469 44 หยังก่อเจ้า 44 44 69 69 เออ ถ้าอาตมาจบแล้วกั๋นแม่ก็โทรมาเน่อ ถ้าอาตมาเลิกปั่นปอนได้แม่โทรมาเลยเน่อ เจ้า เออ อันนี้บัตร อันนี้เบอร์ส่วนตั๋วเน่อ เจ้า เจริญปอน เดี๋ยวขอทวนเบอร์เหมือนกั๋นเจ้า 087 177 4469 4469 เออ เจ้า เจ้า เออ แม่บัวนำเน่อ เจ้า เจริญปอน เจ้า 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 สายต่อไป คนน้อย คนน้อยจะเสี้ยงละ เจริญปอน เจ้า เจ้า แม่หยัง เจ้า แม่หยัง บอกกั๋นเนาะ หยุด ถ้ามีกู้ก็จะได้ โอ้ แสนพรหมแหมเมาะ เจ้า เออ แม่แสนพรหม แสนพรหม เอ้า เจ้า ยินดีเน่อ เอ้า สายต่อไป สายสุดท้ายเน่อ ศรัทธาเน่อ เจริญปอน ว่าเจ้า เออ ว่าจะใดแม่บัวเขียว ถ้าพระครูอันนี้นะ สาธุนี่ เออ ได้ ได้ไปเลย เออ ได้ ได้ ถ้าพระครูวันนี้วันศีลเหรอ วันพูกอะค่ะ วันพูกอะ วันพูกวันศีลเนาะ เออ วันพูกวันศีล อ๋อ ยินดีนะแม่ เจ้า ยินดี อ๋อ สายต่อไป เอา มีนิดหน่อย อ๋อ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่น้อยตาโทกลำปางเจ้า โอ้ แม่น้อยว่าจะใด ปี้น้องลำปาง เข้าใจ๋ดีเนาะ เข้าใจ๋ดี ฟังแล้วเป๋นม่วนใจ๋ก่อ เจ้า ม่วนใจ๋ บ่ได้กึ๊ดหยังแล้ว เฮ้ย บ่ได้กึ๊ดหยังแล้วเนาะ เจ้า ม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า ยินดีเน่อ แม่เป๋นก๋ำลังใจ๋หื้อต้านเน่อ ขอบคุณเน่อ แม่น้อยเน่อ เจ้า ยินดี ยินดี เจริญปอน เอาละ ศรัทธาญาติโยม อาตมาภาพขอปิดสายก่อนเน่อ ศรัทธาญาติโยมเนาะ โอ้ ศรัทธาญาติโยมก็โทรมาขนาด แต่อาตมาภาพบ่สามารถตี้จะฮับได้เนาะ ศรัทธาญาติโยมเนาะ เออ ก็บ่สามารถฮับได้นะ ศรัทธาญาติโยม ก็คงจะบ่ว่าหยังหื้ออาตมาภาพเน่อ แม่บุญนำ แล้วก็เดี๋ยวก็โทรมาเน่อ หลังจากอาตมาภาพจบรายก๋าน แม่บุญนำโทรมาเนาะ ตี้ 0871774469 เนี่ย หลังจากอาตมาภาพจบรายก๋านเน่อ แม่บุญนำเน่อ ได้จดไว้หื้อแล้ว ติดต่ออาตมาภาพได้ทุกเวลา อนุโมทนากับแม่ดวงดี น้ำรัตน์ จอมตอง แม่บัวพัด บุญรัน เมืองฝาง ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า แม่สงกรานต์ ลำปาง แม่นิด โป่งหนอง เวียงป่าเป้า แม่หลงลี้ แม่เพ็ญขาวเตี้ย แม่บุญนำ ลำปาง แม่บุญนำได้โทรมา แม่บัวเขียว บนดอย แล้วก็แสนพรหม แล้วก็แม่น้อย ลำปาง เนี่ย สุดท้ายตี้นี่ กะโทร ตี้คนตี้เปิ้นผ่อตังเฟซตังไลน์แหมนัก 10 นิ้วของอาตมาภาพ และเก้าของผม ขอบคุณต้านหัวหน้าวิทยุเนาะ ต้านพระครูวิสุวัฒน์ก็ดี ไทยก็ดี ตี้อาตมาภาพบ่สามารถ เก้าผมบ่สามารถตี้จะเอ่ยนามได้เนาะ และต้านพระครูอภิวัฒนวิกรม ตี้ลิงก์สัญญาณหื้ออี่ป้ออี่แม่ในเขตใก้เคียงได้ฟังเน่อ อนุโมทนาศรัทธาญาติโยม 12 วันอาทิตย์ตี้จะเถิงนี้ อาตมาภาพบ่ได้มาพบปะศรัทธาญาติโยม แต่อาตมาภาพมีงานตานกฐิน ตานตี้ดินเน่อศรัทธาญาติโยม เนื่องจากวัดหนองเหียง โดยมีอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง พร้อมด้วยคณะศรัทธาบ้านหนองเหียง ตำบลสันติสุข ได้ซื้อตี้ดินต่อจากเขตวัดนี่ต้านตังหลาย เป๋นจ๋ำนวนสองงานกับ 2 ตารางวา 2 งานกับ 2 ตารางวา เป๋นจ๋ำนวนเงิน 250,000 บาท ศรัทธาญาติโยม 250,000 บาทนี่ขอบคุณแม่สุขแก้ว เประกัญญา ตี้เป๋นเจ้าภาพ เป๋นประธานซื้อตี้ดินหื้อจ๋ำนวนเงิน 50,000 บาท แล้วก็ปี้น้องคณะศรัทธาญาติโยมวัดหนองเหียง และปี้น้องคณะศรัทธาญาติโยมขึ้นผู้ฟัง ก็บ่าเดี่ยวนี้จะค้างประมาณสัก มานักเหมือนกั๋นเนาะ อาตมาภาพคำนวณนะ เกือบครบเกือบวิดเนี่ย ศรัทธาญาติโยมก็จะใจ๊พลังในก๋านตี้จะสืบจะต๋าของเจ๊าวันตี้ 12 ในแหมกำ ศรัทธาญาติโยม 10 นิ้ว อาตมาภาพขอบคุณบรรดาศรัทธาญาติโยมตี้กิ๋นกี้ตานเตื้ออาตมาภาพ ติ๊ดน้อยปุ้นเจอกั๋นแหมกำ พบปะกั๋นแหมกำ และตะวานี้อาตมาภาพได้ไปกิ๋นได้ประตานตี้วัดแม่เจดีย์ครูบาดวงเด่น เปิ้นตอดกฐิน แต่ได้ไปฮ่วมกิ๋นฮ่วมตาน และไปวัดตี้วัดม่วงคำ วัดม่วงคำก็ไป ศรัทธาญาติโยม วัดจำปารามก็ไป ตี้อำเภอภูกำยาว จังหวัดพะเยา พร้อมไปเหตุจองธรรมแม่ทาปุ้น ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ถ้ามีเวลาก็จะไปฮ่วมกิ๋นฮ่วมตาน ปี้น้องคณะศรัทธาตางบ้านโฮ่งเน่อ ตางบ้านโฮ่ง ห้วยห้า หลงลี้ ก็มากิ๋นมาตานกั๋นเน่อ มากิ๋นมาตานกั๋นเนาะ ศรัทธาญาติโยม ท้ายตี้สุดนี้ก็ขออนุโมทนากับบรรดาศรัทธาป้อออกแม่ออก ปี้น้องคณะศรัทธาป้ออุ๊ยแม่อุ๊ยทุกท่านทุกคน ตี้ได้ฟังรายก๋านมรดกธรรมกำเมืองธรรมะยามเจ๊า ก็จะนำรายก๋านนี้จากปี้จากน้อง จากบรรดาศรัทธาญาติโยมทุกท่านทุกคนไปเสียก่อน วันติ๊ดตี้ 12 นี้ลืมก็ไปลืมได้เน่อ ส่งจิตส่งใจ๋ ตี้บ่ได้มาก็ส่งจิตส่งใจ๋มาหื้ออาตมาภาพเน่อ แล้วก็ตี้มาอาตมาภาพก็อนุโมทนาสาธุตวย โดยเฉพาะแม่สุขแก้ว เประกัญญา เป๋นวันเกิดเปิ้น อาตมาภาพได้จัดสืบจะต๋าหื้อ และเป๋นก๋านขอบคุณตี้เปิ้นเป๋นเจ้าภาพประทานหื้อเนาะ เอาละเน่อ แม่เพ็ญขาวเตี้ย ป้อสมศักดิ์ เอาปอนเน่อ ตานไปหาคนใดก็หื้อตั้งอกตั้งใจ๋ตรวจน้ำ ณ บัดนี้เน่อ ยะถาวะริวะหาริปุเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง